เอา สวัสดีครับผม สวัสดีพ่อดาบเซียนระยองครับ ครับ สวัสดีครับ ช่องมหาเฮงม่วน แล้วก็เจี๊ยบ ครับผม อันนี้ซองละแสนเลขล่างได้พี่น้อง โอ้ อันล่าง เฉพาะล่างก็ซองละแสนใช่ไหมพ่อ แม่น โอ้ สามหาง สามหาง มาสามหาง โอ้ ล่างสามหาง ครับ บนเราปล่อยมาแล้วนะพ่อเนาะ ครับ บนปล่อยไปแล้วครับ มาจากพังงาคือกันแหละพี่น้อง โอ้ เลขจากพังงา ครับ เลขคุณนายเมียตำรวจน่ะ เขาเจ้าหุ้นส่วนกัน 10 คนพี่น้อง หือ เจ้าหุ้นกัน 10 คน คนละหมื่นพี่น้อง ตกแสนหนึ่งพอดี ตกแสนหนึ่งพอดีนั่นแหละ โอ้ ต้นเหตุที่ไปที่มาของซองละแสน ครับ พระเจ้าร่วม คุณพ่อนี่ เขาว่า เขาบ่ได้ติดต่อเขาเจ้าเลยพี่น้อง เขาเจ้ามันคือว่าน่ะ นักเซียนเลขเขาเจ้าหา เขาเจ้าหา เขาเจ้าบ่ชิน พังงาพี่น้อง จังหวัดพังงาพุ่นล่ะ โอ้ บ่ได้อักเอาไว้แม่นบ่พ่อ ปล่อยบ่มีกัก บ่มีกักพี่น้อง บ่มีกัก เออ รวยก็เอารวยทั้งประเทศไปเลย รวยก็รวยทั้งประเทศ กับเฝ้าซื้อเอาพี่น้อง โอ้ มาตั้งแต่เมื่อคืนนี้ มาแต่เมื่อคืนพี่น้องครับ มาก็ลงเลย ครับผม เออ ล่างอย่างเดียว ครับ เขาได้ยินแล้วก็ขึ้นมาก็ไปหาลอตเตอรี่ไว้พี่น้อง โอ้ บ่ อันนี้ในทีมงานของคุณนายเมียตำรวจ เขาเจ้าก็แสวงหาแหละ เขาเจ้าก็อยากให้คุณพ่อออกอากาศคือกันล่ะ แต่ว่าเขาเจ้าโทรหาคุณพ่อ คุณพ่อบ่ได้รับเขาเจ้าจักเทื่อ เอิ้นเขาเจ้าไปเยี่ยมชมสวนทุเรียน ไปกินบักทุเรียนฟรี วันละ 300 บาท โอ้ บัตรละ 300 เข้าฟรี เข้ากินฟรีครับ ครับ ก็เอากลับบ้านได้พี่น้อง โอ้ แล้วแต่สิห่อ แล้วแต่สิห่อ โอ้ ย้ำแล้วว่าไม่ได้ส่งอยู่ในไทยนะพี่น้อง แต่ให้เยี่ยมชมกินได้ แต่บ่ได้ส่ง โอ้ ใครอยากกินไปกินอยู่สวน นั่น คันอยากกินกินอยู่สวนพี่น้อง เพราะตรงนั้นมันเป็นสวนเรียนรู้ โอ้ ของง่ายจ้างอบรมพี่น้อง กินบักทุเรียนฟรีนะ แต่ขายบักทุเรียนก็รวยไปแฮงแล้วแม่นบ่พ่อ เอา 25 รถ รถละ 35 ตันพี่น้อง โอ้ กิโลละ 2,400 พี่น้อง คิดเอา โถ่ เออ เดี๋ยวปัด มันบ่ได้อีกได้พี่น้อง มันทุเรียนเพิ่งมันสุกพี่น้อง ราคามันแพงเนี่ย ครับ แต่บ่เคยเห็นบักทุเรียนถืกจักเทื่อเด้พี่น้อง แม่นอยู่พ่อ บ่เคยเห็น ขั้นต่ำก็โลละ 400 500 พี่น้อง ขั้นต่ำเนี่ย แต่ไอ้คุณพ่อนี่ มัน เขาซื้อแบบเขามัดจำเลยพี่น้อง มันบ่แม่นไอ้นี่ ทางบริษัทใหญ่เขามัดจำเลย คือผูกขาดไว้แล้ว ครับ เพราะผูกขาดแล้ว ตัดเฮาก็บ่ได้ตัด เขามาตัดเอง โอ้ เฮามีแต่นอนกินนอนนับเงินอย่างเดียวพี่น้อง ผูกเปอยู่ใต้ต้นบักทุเรียนนับเงินจั่วๆ เตะ จั่วๆ เลยพี่น้อง ที่เราก็รถ 10 ล้อหนึ่งมัน 35 ตันพี่น้อง 35 ตัน ขึ้นกิโลละ 2,400 เลยพี่น้อง โอ้ แต่ว่าแนวทางนี่ก็เลยเอามาแบ่งปันเอฟซีเพิ่น เราคนผู้นี้มักซื้อหวยพี่น้อง ครับผม มันรวยไวพี่น้อง มันรวยเร็วเนาะพ่อเนาะ เวลามันเข้า มันเข้า ว่ามันเต็มถุงปุ๋ยไปแล้ว เงินเป็นล้านๆ พี่น้อง โอ้ อยากพ้ออยากแจกเด้อเนาะพ่อเนาะ แต่ว่ามันออก มันก็ออกไปกับ แค่ไปพักผ่อนสินะ มันก็กลับมาหาเราพี่น้อง เออ แต่ว่าคลิปนี้ชุดนี้ล่างอย่างเดียวซองละแสน ล่างอย่างเดียวพี่น้อง เน้นว่าเขาเจ้าบ่ได้ว่ากลับหรือบ่กลับเด้อพี่น้อง แค่เลขสามหาง ขึ้นอยู่กับโชควาสนาหมู่เจ้าแค่นั้นน่ะ เออ ให้พิจารณาเบิ่งคักๆ ก่อน พิจารณาเอา เอาว่าล่างก็บ่ต้อง ก็บ่สนใจเรื่องบนพี่น้อง เห็นไหม แล้วเขาเจ้าว่ามาสายล่างก็คือสายล่างน่ะ ก็เน้นล่าง ครับ โอ้ เอาเพื่อ 8 กับ 6 เด้อพี่น้อง ฮะ 8 กับ 6 สายเมื่อย วิ่งบ่พ่อ แม่น เอ้า มาไว้เข้มไว้ เพราะว่ามีธุระพี่น้อง โอ้ ครับผม บ่เป็นหยังพ่อ มาเลย จวด เอาบนก็วิ่ง 8 เลยเนาะ แม่นบ่ แม่น บนนี่เน้น 8 บนได้ยินข่าวว่าวิ่งเน้น 8 คือกัน งวดนี้ล่างก็มา 8 กับ 6 อีก ล่างมา 8 กับ 6 ให้เน้น 6 เด้อพี่น้อง โอ้ ล่างเน้น 6 ล่างเน้น 6 ครับ จับคู่เลยพี่น้องบาดนี่ เอาด่วนๆ นี่แหละ โอ้ ครับผม มาเลยครับพ่อ 64 โอ้ ของแท้เลยพี่น้อง ของแท้ ของแท้ 62 62 83 อ้าว ถ้า 8 มาก็คือ 83 ตามนี้แหละพี่น้อง มาตามนี้แหละ โดยบ่เน้นเด้อพี่น้อง ฮะ เขาเจ้าบ่เน้นให้เด้อพี่น้อง เขาเจ้าเน้นให้แต่ 6 เม็ดเดียว โอ้ คือเน้นสายวิ่งเนาะ เน้นสายวิ่งเลข 6 แล้วกัน แต่ว่าเลข 6 มันติดหยังพี่น้อง มันก็ติด 46 26 แค่นั้นพี่น้อง แต่เลข 8 เขาเจ้าก็มีกัน แต่เขาเจ้าบ่เน้นให้ เลข 8 มันติดหางเดียวคือ 83 พี่น้อง 83 มันก็ตรงกับบนเนาะพ่อเนาะ แม่นบ่ ครับ ครับ มันก็ตรงหวยซองละแสนบนคือกัน ให้พี่น้องพิจารณาเอาพี่น้อง ครับผม โอ้ ได้ข่าวว่าฝนตกมื้อคืนอยู่ทางไอ้อุบลนี่ คุณพ่อก็สิได้ลงอุบล ฝนตกแฮงบ่พ่อ ฝนตกแฮง โอ้ แต่ว่าดอกทุเรียนมันบ่เสียหายหรอกพี่น้อง เพราะว่าทุกอย่างมันมีไม้มันค้ำหลาย อยู่นี่แฮงกว่าอยู่พ่อเอ้ย เอาส่ำนี้แล้วมาเอง ครับผม สุดท้ายรายการก็ให้คุณพ่อคุณแม่สู่ผู้สู่คนเขามากดไลค์กดแชร์ คุณพ่อมันมีด่วนพี่น้อง ก็เลขเบอร์ผมก็ให้ไว้แล้วล่ะ ครับ นั่นก็คือ ล่างให้วิ่ง 6 กับ 8 เน้น 6 จับคู่ 64 62 แล้วก็ 83 พี่น้อง ครับผม สุดท้ายรายการก็ขอให้กล่าวคำว่า ให้มีเงินมีทองสู่ผู้สู่คน อยู่ในเมืองไทย อยู่ในต่างประเทศ มือน้อยๆ ของคุณพ่อดาบสีทอง กล่าวคำว่าสวัสดีครับผม สวัสดีครับผม ขอบคุณคุณพ่อหลายๆ ครับ พี่น้องเนาะ อันนี้ล่างอย่างเดียวเด้อพี่น้องเด้อ ฝากต้อน FC เอ้า ไปแบบด่วนๆ จวดๆ ได้ยินใครเห็นคลิปนี้บังเอิญเปิดมาเบิ่ง เปิดมาชม เปิดผ่านเข้ามาเบิ่ง เห็นเนาะ ของมหาเฮงลงให้เด้อพี่น้องเด้อ นี่แหละก็คือเน้นล่างอย่างเดียวของพ่อดาบเซียนระยองซองละแสนครับ เป็นตัวเลือกพี่น้อง เป็นตัวเลือกเด้อ เป็นแนวทางครับ มักก็ค่อยจัด คันบ่มักก็ผ่าน น้อยๆ ครับผม กลับบ่กลับแล้วแต่พ่อแม่พี่น้องครับผม อ้าว เฮงๆ ปังๆ ทุกท่านครับ แคปหน้าจอพี่น้องเนาะ โชคๆ หมานๆ ครับผม อ้าว เนาะ แคปหน้าจอเอาเลยพี่น้องเด้อ ของพ่อดาบเซียนระยองชุดนี้ล่างอย่างเดียว ครับผม เป็นจังไดพี่น้องข้างพุ่น อ้าว นี่ล่ะปู่เพิ่น ขอให้เข้า ขอให้ดังปัง ดังเปรี้ยง ล่างอย่างเดียว พ่อดาบเซียนระยอง 64 62 แล้วก็ 83 มาเด่นไปที่ 6 ครับพี่น้องเนาะ สองหาง 64 62 6 หลัก 10 ครับ เฮงๆ ปังๆ ครับผม